މިފަހަރު ޖަޖެސް ރޫމަށް މިދަނީ ޝިފާ. ޝިފާ، ފެމިލީ ގޮވައިގެން ތިއައީ. ރެޑީގަތަ ތިހިރީ؟ ވަރަށް ރެޑީ ހަމަ ދެން. އެހެންބާ ލަސްކުރާނެ ކަމެއް ނެތް ދޯ؟ It's a girl, it's a girl. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. Yeah, she's pretty. ކޮންނަމެއް ކިޔަނީ؟ ޝިފާ. ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއް ތި. މީހުން ބުނެ އުޅޭ. ވަރަށް ގިނަ މީހުން ބުނޭ. ކިހާ ގިނަ މީހުން؟ އޯ، އެހެންތަ؟ ވަރަށް ގިނަ މީހުން ބުނޭ. ވަރަށް ރީއްޗޭ ލަވަ ކިޔާ. އިތުރު ޓެލެންޓެއް ހުރޭތަ؟ ލަވަ ކިޔުން ފިޔަވާ. ކުރަހަނީ. ކަރު ކަހާނެ އިނގޭ ކުރަހާ މީހުން. ރަނގަޅު ޕަރފޯމެންސެއް ދައްކާފިޔާ، ދައްކާފަ މިސާލަކަށް އިމްޕްރެސް ކުރުވަންވީ އަހަރުން ތިން ޖަޖުން. އިނގޭ؟ You need to impress us. For you ހަމަ އޮލްރެޑީ ހަމަ މީތި ވަރަށް ރީތިކޮށް ކިޔާ ކުދިން މި ދެވެނީ ނެކްސްޓް ރައުންޑަށް. މީތި ނާވަސް ކުރަނީ ކިނުން. މީތި ރީތިކޮށް ދޯ ކިޔާލާ މީތި ހިފަން ދާން. ނާވަސް ނުވޭ ހަމަ އެއްވެސް ވަރަކަށް. ނުވޭ. ވަރަށް ކޮންފިޑެންޓް ލަވަ ކިޔުންތެރިން އިނގޭނެ. ގިދާނެތާ ކުރިއަށް ގެންދަވާ. މިހުރި ވަރެއް ވެސް ދޯ. ދުނިޔެ މަށަށް އަނދިރިވީ ކުރެވުނު ކަމަކުން. އުފަލެއް ހިތަށް ނުލިބުނީ އުޅެވުނު ގޮތަކުން. ލޯބިވާ ރޯންވީހޭ ގިސްލާ ގިސްލާ މިހެން. އާދޭސް ކުރަން މާފު ދޭތޯ ކަލާ. އާލާވާތީއޭ ހަނދާން ލޯބި ދިން ރަން ޒަމާން. ކޮށްދެވޭހޭ މަގޭ ހިތަށް ވާވަރު ބަޔާން. މަގޭ ހިތުގެ ރިހުން ފޮހެލެވޭނީ ހިތުން. މި ހިތާމަތަކުން މިންޖުވީ ދުވަހަކުން. މިހާރު ކޮމެންޓަކީ މި އިނގޭ ޝިފާ ވަރަށް ސްޓްރެއިޓްކޮށް އަސްލު ތި ލަވަ ކިޔަނީ. އިމޯޝަންސް އެއް ނެތް އިނގޭ. އެކްސްޕްރެޝަންސް އެއް ނެތް ވޮއިސްގަ އެއްވެސް ކަހަލަ ދޯ. އެކަމް ވޭރިއޭޝަންސް ބަރާބަރަށް ކިޔާ، ޓެމްޕޯ ބަރާބަރު ދޯ. ޕިޗިން ވަކި ހިސާބަކަށް ރަނގަޅަށް ހައި ވާއިރަށް ހަމަ ކިރިޔާ ހައި ވެލާއިރަށް you're just giving up. އެ ދެން I know އެހެން ވާނީ because you're scared އިނގޭ. You can show that you're not scared from your face. އެ ބައެއް ކުދިން އެކަމަކު ވޮއިސް އެއްކަލަ ބާރަށް ހިފާލާފަ ދޯ، like, from the diaphragm، ހޭ ކިޔާލަން ގިނަ ކުދިން ވަރަށް ލަދުގަންނަ. ގިނަ ފަހަރަށް ފަސްޓް ޓައިމް ކިޔާއިރުގަ. އޭތި ރަނގަޅު ކުރެވޭނެ އެއްޗަކީ ބިލީވް ކުރާ ގޮތުގަ. So I think you're gonna be okay. And I really like your voice. Yeah. އިއްބެ. ދުންޔާ ތަރިޔާ. އިއްބެސް ވަރަށް ލައިކް ވާ ވޮއިސް އެއް ތި. އިނގޭ؟ ތި ކިޔުމުގަ ހަމަ އެއްވެސް ވަރަކަށް ސްކޭލުގަ ނުވެން ހިފެހެއްޓޭ. ލޯވާ ތަންތަނަށް ލޯ ރަނގަޅަށް ނުކުރެވޭ، ހައިވާ ތަންތަނަށް ހައިއެއް ނުކުރެވޭ ރަނގަޅަށް. މެދުމިން ވަރެއްގަ ތިހުރޭ. އެކަމަކު ކިޔާ އެބަ، ބަސްތައް އެބަ ކިޔާ ވަރަށް ރީތިކޮށް ކިޔާ، ވޭރިއޭޝަންތައް ކިޔާ އެބަ ވަރަށް ރީތިކޮށް. ޕްލަސް ވަރަށް ކްލިއަ ވޮއިސް އެއް ތި. އަސްލު ހިތްހަމަޖެހޭ ވަރަކަށް ލަވައެއް ނުކިޔާ އިނގޭ. I will say yes. I'm giving you a chance to improve އިނގޭ. އައްމަޑޭ މީތި ކޮންމެ އަތަކަށް ދިޔަސް. It's a no from me. އިއްބެ ނޯ ބުނާ ހިތްވަނީ އެކަމަކު އިއްބެ ޔޭސް ދޭނީ. Prove me wrong. ކިޔޭނެކަން ދައްކަދީ ހަމަ. އައްމަޑޭ ނޯ އެދިނީ އެހެންވެގެން އިއްބެ ޔޭސް މި ދެނީ އެހެންވެގެން. ނުރޯން، ނުރޯން. Because ނުރޯން، ނުރޯން، ނުރޯން. އިއްބެއަށް ކިޑީއާ މި ދިނީ ޔޭސް. ހަމަ ޖެހޭ ވަރަށް ކިޔާލެވުންތަ؟ އާ، ކިޔުނު. މާލްދާން ރެޑީ؟ މާލްދާން ރެޑީ؟ ރެޑީ.